갑돌이 애긴 금지. 남자 관심 없다. 헐. 독신주의? 미쳤냐. 나 남자 없이는 못 살아. 당분간 관심 없다고. 앞으로 누군걸 만난다면 집안 반대 안 할 사람 만나고 싶어. 지금까지는 희망으로 연애했지만 앞으로 확신 없이는 안 해. 상처받는 거 지겹다. 우리 집에서는 반대 안 하는데. 계란 한 판 살면 그냥 알아듣는 게 있어. 너랑 나랑은 다른 세계 살던 사람이라 신기한 거고 관심 있는 거고. 시간 지나면 흐지부지 없어질 감정이야. 우리 집은 다른데. 내가 좋아하는 여자만 데려오면 허락하신댔거든. 그래서 네가 철이 없다는 거야. 세상 모든 부모는 똑같아. 우리 이런 얘기 그만하자. 내 한문 먼저 일으킨 다음에 누구를 사랑할지 누구랑 결혼할지 결정할래. 가라. 그때까지 네 옆에 있을게. 언제든 돌아보면 보이는 그 자리에. 그건 되지? 넌 입으로 연애 다 하지? ad어? оз귀어. 뭐지? 끈인